백일해란 100일 동안 기침한다는 뜻에서 유래된 감염병으로 보르데텔라 퍼투시스라는 세균이 원인입니다. 주로 기침을 통해 전염되며 면역력이 약한 영유아 노인층에서 치명적일 수 있습니다. 주요 증상, 발열, 콧물 등 감기와 유사한 초기 증상, 심한 발작적 기침, 숨을 들이쉴 때 윙소리, 기침 후 구토, 기침이 수주수 개월 지속, 몸에 좋은 조리된 음식, 배숙, 배생강꿀 끓인 차, 기침 완화, 기관지 진정, 무즙 넣은 죽, 무의 해독작용, 소화 부담 적음, 닭가슴살 야채죽 단백질 보충, 면역력 강화, 예방접종 필수, 충분한 휴식, 수분 보충, 따뜻한 음식 섭취가 회복에 도움됩니다. 좋아요와 구독은 건강한 습관의 시작입니다.